ఫ్రెండ్స్ బాగున్నారా? మేము బాగున్నామండి. ఈరోజు వీడియోలో ఏంటంటే ఇప్పుడు స్కూల్ బంద్ కదా అండి, హాలిడేస్ వచ్చాయి కదా, అందుకనే ఇక్కడికి విలేజ్కి వచ్చామండి. ఇప్పుడు ప్రజెంట్ మేము ఉంటున్న హోమ్ అండి, విలేజ్లో మేము ఉంటున్న ప్రస్తుతం ఇల్లు. చెట్లు ముందు ఇలా ఉందండి, గార్డెన్ బాగుంది. గేట్ నుంచి వెళ్ళి ఇట్లా వస్తే మనకు రైట్ సైడ్ జామ చెట్టు, అన్ని పూల చెట్లు ఉన్నాయి. ఇలా చాలా బాగుందండి గార్డెన్. అసలు ఇటు సైడ్ కూడా చెట్లు ఉన్నాయండి, చాలా బాగుంది. ఇక్కడ ఒకటి మైదాకు చెట్టు ఉంది, మైదాకు చెట్టు పెట్టుకోవచ్చండి మంచిగా తెంపుకొని. పక్కకు తాడి చెట్టు, కొబ్బరి చెట్టు ఉంది. చుట్టూ కాంపౌండ్ వాల్ ఉందండి, చాలా బాగుంది. ఇలా మనం ఎంట్రన్స్ అయితే మొత్తం ఇటు అటు చెట్లు ఉన్నాయండి చుట్టూ. ఇలా జామ చెట్టు ఉంది, జామ చెట్టు పక్కన మామిడి చెట్టు ఉంది. అలానే అన్నీ ఉన్నాయండి, చూడండి బాగుంది. జామ చెట్టు పక్కకు అలా మోటార్ ఉందండి, పక్కకు మోటార్ ఉన్నది. ఇలా వస్తే చెట్లు మొత్తం ఇలా ఉంటుందండి చెట్లు. ఇక్కడ బండి పెట్టుకున్నాము, మొత్తం ఇలా ఉంటుందండి. రేకుల రూమ్ అన్నట్టు. ఇలా 3 రూమ్స్ ఉంటాయి. మా పిల్లలు ఆడుకుంటున్నారు చూడండి. ఆడుతున్నారు వీళ్ళు. ఓకే ఫ్రెండ్స్, నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. శ్రావస్ విద్యుత్ ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్. ఓకే బాయ్. ఎలా ఉందో ఒకసారి కామెంట్ చెప్పండి. ఓకే ఫ్రెండ్స్.